เท่าที่ควร บึงกาฬของเฮาก็มีหลักๆ ก็มีอยู่สามสี่หมู่บ้านนี่แหละ ก็คือหมู่บ้านอาหง เป็นหมู่บ้านดั้งเดิม หมู่บ้านไข่สี หมู่บ้านหนองแวง หมู่บ้านพะลำ หมู่บ้านนาป้าน หมู่บ้านหนองนาแซงครับ นี่ก็เป็นหลักๆ ของหมู่บ้านไทพวนของจังหวัดบึงกาฬครับ สำเนียงการเว้าคือสำเนียงภาษาไทพวนคือที่ผมเว้าอยู่เดี๋ยวนี้แหละ ตัวของผมเองก็ได้รับมอบหมายเป็นประธานชมรมไทพวนของจังหวัดบึงกาฬครับ การอพยพโยกย้ายตั้งแต่พุ้นครับ โดนๆ พุ้น 2330 พ.ศ. นั่นครับ ซึ่งตรงกับสมัยประมาณกรุงรัตนโกสินทร์ตอนต้น ก็คือสมัยรัชกาลที่ 3 ได้อพยพมาแต่เมืองเชียงขวางนะครับ เมืองเชียงขวางก็คือเมืองคำนะครับ เมืองเชียงคำเป็นหลักของเชียงขวางนะครับ อพยพมาเป็นหยังจังอพยพมาติ เพราะว่าย้อนภัยสงครามครับ จังได้อพยพโยกย้ายกันมานะครับ มาอพยพย่างมาเรื่อยๆ หนีภัยสงครามมาครับ ก่อนที่ได้มาอยู่นะครับ เข้าเดิมแรกนะครับ มาอยู่ตรงข้ามกับเมืองบึงกาฬ ก็คือเมืองปากสัน มาลี้อยู่หั่นซะก่อน ทีแรกนะ มาแต่พุ้น มาแต่เชียงขวาง พ่อแม่เพิ่นเว้าให้ฟัง แล้วก็ข้ามมาเฮ็ดไฮ่เฮ็ดนาอยู่ทางฝั่งไทยพี้ โดยเฉพาะบ้านพะลำ บ้านหนองแวงนะครับ มาลี้อยู่หั่นซะก่อน จนสมัยต่อมา บาดนี้เพิ่นสิแยกเมือง แยกจังหวัด แยกหยังครับ อันนี้ก็คือการอพยพโยกย้ายมา มาแต่เมืองเชียงขวาง และนอกจากนั้นก็มีพี่มีน้องจากหัวเมืองต่างๆ นะครับ มาสมทบเช่นเมืองบริคำครับ บริคำไซนี่ก็อพยพมานะครับ มาอยู่หั่น อยู่บ้านพะลำแล้วก็มาอยู่บ้านหนองแวง ก็จังได้แตกมาอยู่บ้านไข่สี แล้วก็จะมีหมู่บ้านอาหงแห่งนี้นะครับ อันนี้คือการอพยพมาตั้งแต่ประเทศลาวเมืองเชียงขวางนะครับ เพราะว่าภัยสงครามนะครับ อันนี้ก็คือการอพยพโยกย้ายนะครับ ของชาวไทพวนของจังหวัดบึงกาฬ ไทพวนเฮาก็มีเอกลักษณ์เป็นของตัวเองก็คือสำเนียงนะครับ สำเนียงการเว้า ที่ไปอยู่ไสก็บ่หลงหมู่ เฮาไปทางใดเขาเฮาเว้าภาษาเฮาขึ้นมา ไทพวนคือกัน จะหันหลังปั๊บทันที สิทักทายกันทันทีนะครับ ตัวนี้ก็คือเป็นความภาคภูมิใจของเผ่าพันธุ์ไทพวนเฮานะครับเนาะครับ และอีกอย่างก็คือการเว้าการจา บางเทื่อมันก็บ่คือบ้านคือเมืองเพิ่นปานใด เปรียบใส่ความคล้ายๆ ก็คือห้องนอนจังซี้ ภาษาไทพวนเพิ่นก็จะฮ้องว่าส้วม ถ้าเป็นภาษาอื่นเพิ่นก็สิว่าเป็นห้องน้ำไปพุ้นละ แล้วก็หน้าต่าง คำว่าหน้าต่างเพิ่นก็ว่าเป็นป่องแอบ ครับ การแต่งตัวนะครับเนาะ ทางพ่อทางผู้ชายเพิ่นส่วนมากก็สิใส่ผ้าขาวม้ากัน เสื้อผ้าก็คือที่ได้เห็นกันนี่นะครับเนาะ นะครับ คืออาหารการกินจังซี้ โอ้ เฮ็ดครั้งหนึ่งกินได้อยู่ประมาณอาทิตย์หรือว่า 2 อาทิตย์ครับ อันนี้มันจะบ่เสียง่ายนะครับ ตรงนี้เพิ่นก็เป็นกลอุบายของเพิ่นให้ทางหัวหน้าครอบครัวออกไปทำมาหากิน ไปไฮ่ไปนาจังซี้ครับ ถ้าสิกินเป็นอย่างอื่นมันก็บ่มีแล้วครับ คนอพยพนะครับเนาะ ทุกข์ยากปากหมอง ให้ว่าซะโลดไป เป็นของที่เฮ็ดง่ายๆ นะครับ หาตามพื้นบ้านพื้นเมืองเฮาก็คือมันจะเกิดใบบอนจังซี้ครับ มันก็เกิดตามหม่องน้ำซุ่มๆ จักหน่อยนะครับ น้ำซุ่มๆ เย็นๆ แบบเป็นน้ำคำ บ่ได้ว่าเป็นห้วยเป็นฮ่องจังซี้ครับ เป็นอาหารคือประจำคนของไทพวนแหละครับ ว่าง่ายๆ วิธีเฮ็ดตอนแรกเฮาก็ไปเก็บใบบอนมา เก็บมาแล้วก็เอามาล้างทำความสะอาด หรือเอาผ้าเช็ด เช็ดใบบอนหั่น เบิ่งว่าใบมันปอดงามดีแล้วเขาเลือกแล้วก็มาบ่มใส่ผ้า ผ้าขนหนูหรือว่าผ้าห่มอันนี้ก็ได้ บ่มเอาทับกัน ทับกัน ซ้อนกันดีๆ แล้วก็หลันเข้าดีๆ แล้วก็ยัดใส่กระสอบมัดปากไว้ เพื่อว่าบ่ให้มดให้แมลงอิหยังเข้าไปในหั่น พอบ่มได้ 3 คืน พอบ่มได้ 3 คืนแล้ว แล้วเฮาก็เอาออกมา ออกมาเบิ่งว่าใบใดมันงาม มันนั้น เฮาก็สลัด สลัดแล้วก็ไปผึ่งแดด พอมันยุบเข้าห่มแล้วเฮาก็มาซีกดีๆ เอามาตำ ส่วนผสมมันก็คือ หนึ่ง เกลือ แล้วก็ข้าวปาย เอาใบมะขามนี่ตำลง ตำให้ใบมะขามละเอียดแล้ว แล้วเฮาก็เอาใบบอนลงมาใส่ เฮาก็เอาข้าวปาย เอาเกลือลงใส่ แล้วเฮาก็ตำให้มันเข้ากัน บ่ถึงกับแบบว่าบ่ถึงกับละเอียด แต่ว่าให้มันเป็นหยาบๆ ก็ว่าพอแล้ว ข้าวหั่น ปลายข้าวนี่ 2 ขีด แล้วก็เกลือนี่ ช้อนโต๊ะ ต่อใบบอน ฉีกแล้วหั่น ให้มันได้ 1 กิโล ใบมะขามนี่หั่นก็เอาจัก 3 ขีด ใส่แล้วก็มาตำคลุกเคล้าให้เข้ากัน เบิดแล้วเฮาก็เอามันยัดลงไห ตำให้แน่น บ่ให้ลมเข้า ถ้าลมเข้ามันก็สิมีกลิ่น เรียบร้อยแล้วเฮาก็เอาผ้าขาวมาปิดปาก ถุงยางอีก พลาสติกอีก แล้วก็เอายางรัด เฮาก็คว่ำปากมันลง คว่ำปากไหลง เพื่อให้น้ำคันมันไหลออกมา มันก็สิมาอยู่ในผ้าที่เฮาฮองไว้ มันสิเฮ็ดให้มันบ่ไปทางใด พอหมักแล้วเบิดได้ 3 คืน เฮาก็ออกมา แล้วเอาไปนึ่ง นึ่งใส่ซึ่งใส่หวด นึ่งไปจัก 2 ชั่วโมง เสร็จแล้วเฮาก็เอาออกมา เอาผึ่งให้เย็น ค่อยมาปรุงรส มาตำ ตำโอดมัน นี่คือสิ่งที่อยากให้ชุมชนรุ่นหลังนะครับ ได้สืบสานวัฒนธรรม บ่ต้องอายนะครับ ว่าเฮาเป็นไทพวน เฮาต้องไปอยู่ไส เฮาก็ต้องเว้าพวนจังซี้ แล้วก็อีกอย่างหนึ่ง การแต่งกาย แต่งกายก็สิบ่คือหมู่นะครับ ส่วนมากที่เป็นมะฮ่อมนะครับ อยากให้รักษามรดกภูมิปัญญาการแต่งกายพวนของเฮานี้ให้สืบสาน แล้วก็ให้รู้จัก แล้วก็เป็นมรดกภูมิปัญญาของไทบ้าน แล้วก็ของจังหวัด แล้วก็ของประเทศลำดับต่อไปนะครับ